హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆది టైలరింగ్ అండ్ డిజైనర్. ఎలా ఉన్నారండి? బాగున్నారు కదా? బాగుండాలని కోరుకుంటున్నానండి. మేమంతా బాగున్నామండి. ఓకేనా? ఈరోజు వీడియో మా స్వీటీ చోట ఆడుకుంటున్నారండి. అదే సింప్లీ వీడియో తీద్దామని తీస్తున్నాను నేను. ఓకేనా? చూడండి. చోటు ఏం చేస్తున్నదా? ఏమే అదా దా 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 చూడండి. చోటు మా స్వీటీ చూడండి. ఆడుకోదా? అప్పుడే ఇంచేపులు ఆడుకుంటా అంటే ఇందా ఆడుకో. దిగా చూడండి, రెండు బాగా ఆడుకుంటాయి. దిగా ఆడుకో. చూడండి చూడండి. చెటు స్వీటీ హాయ్ చెప్ప. మన వాళ్ళకి హాయ్ చెప్తున్నానా? హాయ్ అనాలి కదా. చూడండి చోటు టీ దా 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 దా. ఏమే ఏం చెప్పు? ఏం స్వీటీ? హాయ్ చెప్పవా నువ్వు? దిగా దిగా హాయ్ చెప్పవా? హాయ్ చెప్పవారా? చూడండి సైలెంట్గా ఉన్నాయి. స్వీటీ స్వీటీ హాయ్ చెప్పవా? స్వీటీ హాయ్ చెప్పవా? పనుకోనంటావా? చూడ చోటు నువ్వు హాయ్ చెప్పరా? చెప్పా హాయ్ అయినా హుయ్ అనే చోటు మరి దానికి పోవాలని అంటే అది ఎగిరాలని దాని మీదకి చూడ దాని ఇంట్లోకి వెళ్ళిపోవాలా అని అది మళ్ళీ వచ్చేస్తుంది. ఆడికి పోనాక నేను బయట పోకూడదు, ఎక్కడో పోకూడదు. ఈడ బట్టలు కుట్టుకుంటా అంటే సైలెంట్గా ఉంటుంది. ఒక నిమిషం ఏమన్నా నేను బయట పోయినా అరుస్తూనే ఉంటుందండి. మా స్వీటీ అంతే, వెనక ఆవిడ వచ్చేస్తుంది. స్వీటీ ఇది గిరిజ, ఇది గిరిజా నానమ్మ. ఈ నానమ్మ వచ్చింది, ఇది నానమ్మ వచ్చిందంటలే, నానమ్మ వచ్చిందంట. పదమ్మా చెరువు కల్లా పదమ్మా. అట్లా ఏమన్నా అంటే మిద్ది పైకి అట్లా అంటేనా ఫుల్ రెడీ అండి. చిన్న చిన్న వీడియోస్ తీస్తుంటానండి వీళ్ళవి ఇద్దరివి. ఓకేనా? చోటుది ఇదే మా చోటు స్వీటీ. ఓకే అండి, చూశారు కదండి. ఈ వీడియో కానీ మీకు నచ్చితేనా ప్లీజ్ లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి. దీని వీడియోస్ కావాలన్నీ చెప్పండి, వీడియోస్ తీస్తుంటానండి చోటుది స్వీటీది. ఓకేనా? మీరు చెప్తే కింద కామెంట్ చేస్తే నేను తీస్తానండి. ఏం స్వీటీ? చోటు బాయ్ చెప్పు. స్వీటీ బాయ్ చెప్పు. ఓకే అండి, బాయ్ అండి.